美珠振翻了 ，Lovely 等三年完整体回归，全场哭成泪海。物理美珠回归女团了。美珠加入综艺节目后发现搞笑魂，她所属的女团 Lovely 在2014年出道，可惜在2021年因为合约问题暂停活动。时隔三年， Lovely 终于在美珠节目玩什么好呢？合体表演。久违的舞台回归，不止粉丝，团员也超感动，集体哭成泪海。진짜이거얼마만에들어보는인사입니까얼마만에듣는거야진짜네이게얼마만에들어보는인사예요아진짜요너너어떻게오시오오셨어예울지마아지겨워오열주어떻게아이참일단또좀갑자기눈물빠져가됐어요 우는거야괜찮아아츠때저희팬분들뿐만아니라여기계신분들이벌스를불러주신데눈물이쏟아질것같은거예요그래서진짜너무감사했다고이렇게저희노래잊지않으시고같이불러주셔서너무감사합니다휴지죠휴지한명추가요감사합니다이제무대할일이많이없다보니까소리질러이런거할일이없었거든요해보실래요지금요진짜요다같이할래요해보자네하나둘셋소리질러왜이렇게뭉클해정말정말아니소리질러가왜이렇게뭉클해아니정말뭉클해아또오시네팬분들에게도너무감사하다고말씀을드리고싶습니다감사합니다감사합니다